ఎక్కిళ్ళు మొదలైతే చాలు ఎవరు తలుచుకుంటున్నారులే అంటారు కొందరు, వెళ్ళి నీళ్లు తాగొచ్చుగా అంటారు మరికొందరు. అయితే హఠాత్తుగా ఈ ఎక్కిళ్ళు ఎందుకు వస్తాయని మీరు ఎప్పుడైనా ఆలోచించారా? ఇది ఎప్పుడు ఒక పెద్ద సమస్యకు సంకేతం కావచ్చు కూడా మనం తెలుసుకోవాలి. అందుకే ఈరోజు మనం ఎక్కిళ్ళ గురించి చెప్పుకుందాం. తుమ్మినా దగ్గినా ఎన్నో థియరీలు చెప్తుంటారు. అలాగే ఎక్కిళ్లకు కూడా చాలా థియరీలు ఉన్నాయి. అసలు విషయానికి వస్తే ఎక్కిళ్ళు రావడం అనే ఈ కథ మొత్తం మన రెస్పిరేటరీ సిస్టంలోని డయాఫ్రమ్ దగ్గర మొదలవుతుంది. అది మీ ఊపిరితిత్తులకు చాలా దగ్గరగా ఉంటుంది. ఆ డయాఫ్రమ్ కిందికి వెళ్ళినప్పుడు ఊపిరితిత్తులు నోరు ముక్కు ద్వారా లోపలికి గాలి పీల్చుకుంటాయి. ఇదే డయాఫ్రమ్ పైకి వెళ్ళినప్పుడు మన ఊపిరితిత్తులు గాలిని బయటకు వదులుతాయి. మన మెదడు మూమెంట్ కోసం డయాఫ్రామ్కు సిగ్నల్ పంపిస్తుంటుంది. కానీ ఇందులో అంతరాయం ఏర్పడితే ఎక్కిళ్ళు రావడం మొదలవ్వచ్చు. నిజానికి రెండు చర్యలు జరుగుతాయి. మీరు ఊపిరి తీసుకుంటున్నప్పుడు మీ డయాఫ్రమ్ హఠాత్తుగా కింది వైపుకు వెళ్ళిపోతుంది. మీరు ఒక్కసారిగా గాలిని లోపలికి పీలుస్తారు. దాంతో మరింత గాలి లోపలికి రాకుండా మీ వోకల్ కార్డ్స్ మధ్యలోని ప్రాంతం హఠాత్తుగా మూసుకుపోతుంది. అందుకే హిక్ అనే సౌండ్ వస్తుంది. ఎక్కిళ్ల గురించి ఎన్నో థియరీలు ఉన్నాయి, కానీ అవెందుకు వస్తాయన్న దానికి ఖచ్చితమైన కారణాలేమీ లేవు. అయితే నిపుణులు చెప్పిన వివరాల ప్రకారం ఎక్కిళ్ళు రావడానికి కొన్ని కారణం కావచ్చు. వాటి గురించి ఇప్పుడు తెలుసుకుందాం. అంటే ఆహారం ఎక్కువగా తీసుకున్నా, ఆతృతగా తింటున్నా, మరీ చల్లగా ఉన్నవి ఏవైనా తాగినా, ఆల్కహాల్ తీసుకున్నా, స్మోకింగ్ చేసినా వీటన్నింటితో ఎక్కిళ్ళు రావచ్చు. దీనికి బ్లోటింగ్ కూడా కారణమే. మీరు ఏవైనా మసాలాలు ఎక్కువగా ఉన్న పదార్థాలు తిన్నా, కార్బోనేటెడ్ డ్రింక్స్ తాగినా, లేదంటే బయటి వాతావరణం హఠాత్తుగా మారిపోయినా ఎక్కిళ్ళు రావచ్చు. నిపుణులు చెబుతున్న వివరాల ప్రకారం ఎమోషనల్, హైలీ స్ట్రెస్ఫుల్ సిచ్యువేషన్స్ కూడా ఎక్కిళ్ళు వచ్చేలా చేయవచ్చు. అంటే మీరు దేనికైనా షాక్ అయితే అప్పుడు కూడా ఎక్కిళ్ళు మొదలవచ్చు. ఎందుకంటే అది మీ రెస్పిరేటరీ సిస్టమ్స్ నాడులపైన ప్రభావం చూపిస్తుంది. ఎక్కిళ్ళు చాలా వరకు కాసేపటి తర్వాత వాటంతటా అవే తగ్గిపోతాయి. కానీ అవి రిపీటెడ్గా అంటే ఆగకుండా వస్తుంటే డాక్టర్ను కలవాల్సి ఉంటుంది. ఎందుకంటే కొన్నిసార్లు అది సీరియస్ కూడా కావచ్చు. ఎక్కిళ్ళు ఆగకుండా వస్తుంటే, అసాధారణంగా ఉంటే, అంటే అంతకు ముందెప్పుడు లేనట్లు వస్తుంటే, అవి ఆగకపోతుంటే అవి గుండె సంబంధిత సమస్య కావచ్చు. చాలాసార్లు దానికి గుండె జబ్బులే కారణం కావచ్చు. మీ ఎక్కిళ్ళు అలా ఆగకుండా వస్తుంటే, ఊపిరి ఆడకపోతుంటే, ఛాతిలో భారంగా అనిపిస్తుంటే, వాంతి వచ్చేలా అనిపిస్తుంటే, ఒకవేళ మీ ఫ్యామిలీ హిస్టరీలో గుండె జబ్బులు ఉంటే, మీరే స్వయంగా హార్ట్ పేషెంట్ అయితే మీరు ఇలాంటి సంకేతాలతో జాగ్రత్త పడాలి. ఇప్పుడు ఎక్కిళ్లను ఎలా ఆపాలో చూద్దాం. దీనికి ఒక ఖచ్చితమైన చికిత్స అంటూ ఏది లేదు. కానీ మీరు కొన్ని విషయాల్లో జాగ్రత్తలు తీసుకోవచ్చు. ఐస్ వాటర్ తాగడం, చక్కెర మింగడం, నీళ్లతో గార్గిల్ చేయడం, మెడ వెనుక భాగాన్ని తట్టుకోవడం, ఊపిరి బిగపట్టి పేపర్ కవర్లోకి గాలి వదలడం, నిమ్మకాయ నమలడం. ఇదెందుకంటే మీరు నిమ్మకాయ నమిలితే మిమ్మల్ని మీరు డిస్ట్రాక్ట్ చేసుకుంటున్నారన్నమాట. ఎక్కిళ్లను ఆపడానికి మీ శరీర భంగిమను కూడా మార్చుకోవచ్చు.